Kumarghatni Saidabari amchaio yaksi bodol tei Congress bodolni hamla khlaima bai sak derakha khoroknwi BJP bodolni tangkrak. Sak deranai khoroknwini mung wngkha Gopika Debnath tei Porojit Malakar. O patimungni ulo amchaio yaksi bodolni neta Nitai Das tei Rinku Das ni yak tongo hwnwi kok silchajakha. Koktwmao sawi mankha patimungo belaino sak derakha khoroknwi borok. দাদা, আমি বাজার থেকে বাড়ি গেছি। বাড়ি যাইতেই তারার বাড়ির পার্টি চলের, এটা সন্ধ্যার আগে থেকেই চলের। নিতাই দাস আর রিঙ্কু দাসের বাড়িতে, তারা পাশাপাশি বাড়ি। রিঙ্কু দাসের বাড়িতে পার্টি চলের, এখানেও মদ তারা খার, পার্টি করের, হইয়া গালাগালি করের, নাম ধরিয়া বেশ কয়েকদিন ধরিয়া তারা গালাগালি করের। আজকে তারা পার্টি করিয়া গালাগালি করের, এখানো আছিল তারা কয়েকজন বাগানের সবাই অন্ধকারও, সবাই আমি চিনতে পারছি না। তারা গালাগালি করের, তখন তাইন আইছে, তাইনরে আমি দাঁড়া করাইছি, দাঁড়া করে দেখি যে, "কাকু, দেখো, এইটা তো ঠিক না, যেরকম গালাগালি করের তারা বাড়িত।" তাইনও আগাইছইন, চল জিগাই উনে তারা এরকম কেনে করে, অশান্তি সৃষ্টি করের কেনে তারা এটা। ও খালি তারা গেটের সামনে গেছি, তারা অলরেডি আমরারে ফারা দের, আগে তো নেই, আমরা কে কোন বাইদি যাইরাম না যাইরাম। এরপরে তারা গেটের সামনে যাইতেও তারা, আমরা যাইবার আগে তারা বেটিন উটিন পাঠাইছে না, এই বোয়া তারা, আমরা যাওয়ার আগে। ইয়া দেখি তারা বোয়া তো না। এরপরে কইলাম, "তোমরা এইভাবে মহিলা মানুষ থাকতে তোমরা গালাগালি করে, তোমরা একটু প্রতিবাদ করো না।" কইতেই তারা আইছে, আইয়াও আরম্ভ করছে আমরারে গালাগালি। গালাগালি তার মাঝে মুখ সামনে কথা কইতে গালি, আমারে গালি রে কেনে? কইতেও তারা অ্যাটাক করে দিয়েছে আমরা। পিছে থেকে আইছে তার নিতাইর ফুলা, এরপরে দেবলের ফুলা, তারা এই নিতাইর ফুলাই দা লইয়া আইছে। আইয়া মারছে সেদ, আর আমারে বাড়ি মারি ফালাই দিছে দেবলের ফুলায়। মারছে। আমি বয়স্ক হিসাবে আমি গেছি বুঝাইতে যে দায় দরবার করার দরকার নাই, তোমরা খাইছো ঠিক আছে, তোমরা ভাই আমরা আইছি এক লগে থাকি, আর সিপিএম কংগ্রেস কিচ্ছু নাই। আমরা মানুষরে আনতাম, জনগণরে আনতাম আমরা মন জয় করিয়া। BJP bodol bo o patimungo sak banchirinani bagwi chaitok khe patima thaini yaksi bodolni tangkrak kharwi tongo hwnwi koktwmao sawi mankha. Patimungo gwdaljakrokno twiwi kwrak yapri naharjaknai hwnwi sakha police bodolrok. Bureau Report, Kokkhorang.